హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రన్ ఇన్ ఆన్లైన్ టీవీ యూట్యూబ్ ఛానల్. నా పేరు శ్రీనివాస్. ఫ్రెండ్స్, ఈ వీడియోలో మనము మనకి ఏదైతే వాషింగ్ మిషన్ ఉంటుందో ఈ ఫ్రంట్ లోడ్కి సంబంధించిన డ్రమ్ అయితే ప్రాబ్లం అయింది ఫ్రెండ్స్. ఈ లోపల ఇది ఉన్నది చూసారా, ఈ డ్రమ్ సరిగ్గా తిరగలేదు. సో ఆల్రెడీ చేంజ్ చేశాను నేను ఇప్పుడు. సో ఇది కూడా చూడండి, నా ఓల్డ్ది అయితే ఇంత ఘోరంగా ఉన్నది. సో అది ఏ విధంగా చేంజ్ చేసుకోవాలి, అసలు ఈ లోపల ఈ ఫ్రంట్ లోడ్ అనేది వాషింగ్ మిషన్ ఏ విధంగా ఉంటుంది, ఇది మొత్తం ఇప్పేస్తే కనుక అసలు ఎట్లా తిరుగుతుంది ఏంటి అనేది లోపల పార్ట్స్ అన్నీ కూడా మనకు క్లియర్గా నేను ఎక్స్ప్లెయిన్ చేసి చూపించడానికి ప్రయత్నిస్తాను. కాబట్టి వీడియోని అయితే ఎక్కడ స్కిప్ చేయకండి, స్టార్టింగ్ నుంచి వీడియోని చూడండి. చూస్తే అసలు వాషింగ్ మిషన్ ఫ్రంట్ లోడ్ ఇట్లా పనిచేస్తుంది అన్నట్టు. సో ఫస్ట్ అయితే ఇక్కడ ఈ బ్యాక్ సైడ్ డోర్, దీనికి ఫ్రంట్ అటు వెనుకకు ముంగటికి 2 స్క్రూలు ఉంటాయి. స్క్రూలు ఇప్పించినాక ఇట్లా లాగితే వచ్చేస్తుంది అన్నమాట. అండ్ ఇక్కడ బ్యాక్ వచ్చేసేయాలి. బ్యాక్ వచ్చి రేక్ ఉంటుంది కదా, ఇది డ్రమ్ అంటే మోటార్కి సంబంధించిన పార్ట్ అనమాట. అది ఇప్పేసేయాలన్నమాట. ఓకే, దీనికి 4 స్క్రూలు ఉంటాయి, అది ఇప్పేసేయాలి. సో పైనది తీసేసుకున్నాం కదా. సో తీసేసుకున్న తర్వాత ఇక్కడ కొంచెం ఏంటంటే తను దాని చుట్టూ వైర్స్ ఉన్నాయా, ఏమైనా ఇరిగినాయా అని చెక్ చేస్తున్నాడు. ఓకేనా. సో యాక్చువల్గానైతే ఇవన్నీ కొంచెం ఇక్కడ లూజ్ చేసుకోవాలి. కొంచెం ఈ విధంగా లూజ్ చేసుకున్న తర్వాత దీని రబ్బర్ అనమాట. ఓకే, ఈ మనకు వాటర్ లీకేజ్ కాకుండా రబ్బర్ ఉంటుంది కదా, ఆ ముందు రబ్బరు. సో ఈ పైన ఈ ఒకటి భాగం ఉంది చూసారా, ఈ రేక్ ఇట్లా ఒక పట్టీల టైపు. సో పట్టీ టైప్ కూడా తీసేసుకోవాలి. అండ్ ఇక్కడ చూసారా, తీసేసాడు ఆల్రెడీ. ఈ పట్టీ ఉంది కదా, ఇక్కడ ఈ పట్టీ అనేది ఇక్కడ లెఫ్ట్ సైడ్కి మీరు చూడండి, అదిగోండి. ఆ లెఫ్ట్ సైడ్ అనేది ఇది మన పౌడర్ మొత్తం లిక్విడ్ పోస్తాం కదా, ఆల్రెడీ ఆ క్యాప్ అయితే తీయడం అయితే జరిగింది. ఓకే, సో ఈ పట్టీ కూడా మొత్తం తీసేసి దానికి సంబంధించిన ఇదిగోండి ఈ విధంగా ఫస్ట్ డోర్ తీస్తున్నాడు. ఈ డోర్ కూడా లెఫ్ట్ రైట్ స్క్రూలు ఉంటాయి ఫ్రెండ్స్ ఇక్కడ. ఓకే, అండ్ ఇక్కడ ఈ ఎందుకు కంప్లీట్గా ఆగాడంటే ఇక్కడ ఇదిగోండి, ఈ డోర్ పెట్టే ఇక్కడ మన లాక్ ఉంటుంది కదా, ఈ లాక్ అనేది సిస్టమ్ ఇక్కడ వైరింగ్ ఉన్నది. ఓకే, సో వైరింగ్ ఉంది కాబట్టి వైరింగ్ డైరెక్ట్ తీయడానికి లేదు, దానికోసం 2 స్క్రూలు అయితే ఉన్నాయి. ఇదిగోండి, ఈ స్క్రూలు అయితే తీసేస్తే మనకు హ్యాపీగా డోర్ కూడా మొత్తం కూడా వచ్చేస్తుంది. ఓకే, సో ఈ డోర్కి పైన లెఫ్ట్ రైట్ స్క్రూలు ఉంటాయి. స్క్రూలు ఓపెన్ చేస్తే కనుక మీకు ఈ డోర్ యాజిటీజ్గా వస్తుంది. అది ఆల్రెడీ ఓపెన్ చేసి తర్వాత ఈ లాగ్కి సంబంధించిన 2 స్క్రూలు అయితే ఇప్పుతున్నాడు చూడండి. ఓకే, సో అసలు ఈ దీనికి సంబంధించింది చాలా టూల్స్ కావాలి. అయితే ఈ ఓపెన్ చేసిన తర్వాత ఇంత ఈజీగా ఉంటుందా అంటే, ఇట్లా పనిచేస్తుంది అన్నట్టుగానైతే నేనైతే షాక్ అవ్వడం అయితే జరిగింది. సో చూసారా, డోర్ అయితే వచ్చేసింది. ఇదిగోండి, ఈ పైన పట్టి అనుకున్నాం, ఫస్ట్ మాట్లాడుకున్నాం కదా, ఈ పైన పట్టి ఆ లెఫ్ట్ సైడ్ నుంచి చూసారా, గిన్నె కింద పెట్టింది ఒక బౌల్. ఆ గిన్నె కింద పెట్టింది ఏంటిది, అది మనం లిక్విడ్ పోస్తాం, పౌడర్ పోస్తాం కదా, అదన్నమాట. సో దాన్ని కూడా మొత్తం ఇది ఇప్పిన తర్వాత ఈ పట్టి ఏదైతే ఉందో స్క్రూ తీసాడు చూడండి, ఆ పట్టి ఇప్పిన తర్వాత అదైతే యాస్టేజ్గా దానికి వాటర్కి సంబంధించిన పైప్స్ ఉన్నాయి చూడండి బ్లాక్కి. ఓకే, సో అవి కూడా తీసేసుకుంటే మనకు దానికి సంబంధించిన సెక్షన్ అది యాస్టేజ్గా వచ్చేస్తుంది అనమాట. 3-4 స్క్రూల్స్ ఉంటాయి ఈ పట్టికి పట్టుకొని, ఆ సైడ్కి క్లిప్పులు లాక్క ఉంటాయి. ఆ క్లిప్పులు ప్లస్ ఈ స్క్రూలు మొత్తం ఇదిగోండి ఈ విధంగా తీసేస్తే కనుక ఈజీగా వచ్చేస్తుంది. ఇదిగోండి, ఇక్కడ ఇది వాటర్ పైపులు ఉన్నాయి చూడండి, దీన్ని ఇక్కడ తీసేసి ఆ సైడ్కే పెట్టేసాడు. మొత్తం కంప్లీట్గా అయితే ఏం తీసేయలే, జస్ట్ మనకి ఏదైతే డ్రమ్ తీయడానికి మనకు కావాలో అది మాత్రమే. ఇదిగోండి, ఈ క్లిప్ మాత్రమే తీస్తున్నాడు అంతే. తీసేసి యాస్టేజ్గా అటు పక్కకు పెట్టేసాడు అనమాట, ఈ వెనక పట్టి మీద పెట్టేయడం అది జరిగింది. సో తర్వాత ముందుకు వచ్చినాక ఇదిగోండి, ఈ ముందు రబ్బర్ చుట్టూ పెద్దగా ఒక రాడ్ల టైపులనైతే గట్టి ప్లాస్టిక్ది అయితే ఉండడం అయితే జరిగింది. ఇవి చాలా టైట్ ఉన్నాయి, పాపం చాలా ప్రయత్నం అయితే చేస్తున్నాడు ఇతను. ఓకే, సో దీనికి 4 స్క్రూలు 5 స్క్రూలు ఉన్నాయి. ఇవి మొత్తం కొంచెం ఊగకుంటా అన్నమాట, కంప్లీట్గా ఊగకుండా గట్టిగానైతే సెటప్ అయితే చేయడం అయితే జరిగింది, వచ్చింది అట్లా. ఓకే, సో కొంచెం బరువు కూడా ఉన్నాయి ఇవి. స్క్రూలు అయితే మామూలుగా లేవు ఫ్రెండ్స్, చాలా లావుగా ఉన్నాయి. సో ఇట్లాంటి ఇన్ఫర్మేషన్ వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే ఇట్లాంటి ఇన్ఫర్మేషన్ వీడియోస్ ఖచ్చితంగా వస్తూనే ఉంటాయి, కాబట్టి సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. మీరు చూసిన ఈ వీడియో కింద సబ్స్క్రైబ్ బటన్ ఉంటుంది. ఓకే, సో ఫస్ట్ టైం ఎవరు ఇంతవరకు చూపించలేదో నాకు తెలియదు, కాకపోతే ఫస్ట్ టైం అయితే మనం ఏ విధంగా ఓపెన్ చేయాలి ఏంటిది అనేది వాషింగ్ మిషన్ ఫ్రంట్ లోడ్ని మీకు అయితే నేను ఖచ్చితంగా చూపెడుతున్నాను చూడండి. సో ఇదిగోండి, ఇవి 2 కంప్లీట్గా తీసి పక్కకు పెట్టినాక కింది నుంచి కూడా 2-3 స్క్రూలు అయితే ఉంటాయి కింద. అసలు యాక్చువల్గా ఈ డ్రమ్ ఉంది చూసారా, డ్రమ్ చుట్టూ స్క్రూలే ఉంటాయి. ఓకేనా.
సో, ఇక్కడ వైరింగ్ అనేది ఇప్పుడు వస్తుంది. ఫస్ట్ మనం వైరింగ్ అని అనుకున్నాం గదా! ఏది ఈ డోర్‌కి ముందుకు ఈ రబ్బర్ చుట్టూ 2 వైర్లు ఉంటాయి ఫ్రెండ్స్. ఓకేనా? ఎందుకంటే ఇది అంత ఈజీగా బయటికి ఊడి రాకుండా రబ్బర్ చుట్టూ గూడా మనకు వైర్‌లయితే ఉన్నాయి. సో, ఈ వైర్‌లయితే ఇక్కడ పైనున్నది చూడండి, రబ్బర్ పైన చిన్న వైర్ ఉంది. సో, వైర్లు అదిగోండి. ఈ వైర్ కూడా మీకు తీసేయాలన్నమాట. 2 వైర్లుంటాయి చిన్నగా క్లిప్పులు లెక్క అన్నమాట. నథింగ్ బట్ క్లిప్పులు లెక్కనే ఇది గూడా. చాలా ఈజీగానైతే ఉంటది చూడండి, తీస్తున్నాడు. ఓకే. సో, ఫ్రెండ్స్ ఇదే గాకుండా చాలా ఇంట్రెస్టింగ్ వీడియోస్ మన వీడియో సెక్షన్‌లో ఉన్నాయి. ఎస్పెషల్‌గా అయితే మన ఎడ్యుకేషన్ వీడియోస్ అయితే చేస్తూ ఉంటాము. ఓకేనా? సో, ఇది మా ఇంట్లో తీయడం అయితే జరిగింది. ఇదిగోండి ఈ విధంగా అన్నమాట. సో, ఇట్లనే 2 క్లిప్పులుంటాయి. ఇదిగోండి ఈ కింద అట్లా. ఇవన్నిటిని ఇట్లా సరిగ్గా చేసుకుంటూ దాని కింద ఇంకొక వైర్ టైప్‌లో ఉంటది క్లిప్ టైప్‌లో. సో, దాన్ని గూడా మొత్తం అయితే కంప్లీట్‌గా తీసేస్తాడు. సో, జనరల్‌గా అయితే మనము ఎడ్యుకేషన్ వీడియోస్ అయితే చేస్తూ ఉంటాము. సో, మా ఇంట్లో చిన్న ప్రాబ్లమ్ ఉండడం వల్ల ఇది మా మెకానిక్‌నైతే పిలిపించి ఇది రిపేర్ అయితే చేస్తున్నాము. సో, ఓకేనా. సో, ఫ్రెండ్స్ చూడండి, ఇక్కడ దీనికి సంబంధించిన వాటర్ పైప్‌కి సంబంధించింది ఇది కనెక్షన్ అయితే అవుట్ చేస్తున్నాడు. ఓకే. సో, ఇక్కడ ఈ కింది నుంచి అయితే కొంచెం వాటర్ అయితే వస్తూ ఉంటాయి. కాబట్టి కింద ఫస్టే కొంచెం లావట్టేసి వాటర్ అయితే తీసేసాడనమాట. ఓకే. సో, ఈ డ్రమ్ ఈజీగా రావాలంటే అంత ఈజీగా రాదు ఫ్రెండ్స్. కింద, పైన ఎటు 4 అటు 4 పెద్ద పెద్ద బోల్ట్స్ అయితే ఉంటాయి. ఇందాక మనం నల్లయి ఆ డ్రమ్ చుట్టూ ఎట్లా ఉన్నాయో అట్లాంటి పెద్ద పెద్ద బోల్ట్స్ నట్లయితే ఉంటాయి. సో, లోపటికి పెట్టి తీయాల్సుంటది లోపట. ఓకేనా. సో, తర్వాత చూడండి, ఇక్కడ ఈ డ్రమ్ పైన గూడా ఇక్కడ కొంచెం ఊగకుండానైతే బ్యాలెన్స్‌డ్‌గా దీన్ని కర్రగా ఇంత లావున్నది చూసినా 3 స్క్రూలతోని ఈ 3 స్క్రూలు ఇప్పేసి దీంతోని ఇది వట్టిదే ఫ్రెండ్స్, కొంచెం వెయిటేజ్ కోసమని పెట్టాడంట. ఇదిగోండి ఇది చు కొంచెం ఆ స్ప్రింగ్ లూజ్ అవ్వగానే ఇటు వంగుతుంది చూడండి. సో, ఆ వెయిటేజ్‌నైతే తీసేస్తున్నాడు. ఇక్కడ సైడ్‌కి గూడా చూడండి, ఇది మొత్తం గూడా ఏంటంటే ఇది 2 స్ప్రింగుల ద్వారా మొత్తం ఈ డ్రమ్ మొత్తం కంప్లీట్‌గా ఆగుతదనమాట. ఇదిగోండి ఇది చూడండి. ఇక్కడ స్ప్రింగ్ పెట్టాడు గదా! ఈ మొత్తం కంప్లీట్‌గా 2 ఇటొకటి, అటొకటి ఉంటదనమాట స్ప్రింగులు. ఈ స్ప్రింగులతోని మీద మొత్తం ఈ డ్రమ్ము ప్లస్ మోటారు. ఈ మోటార్ అనేది గూడా ఎనకాల డ్రమ్ ఉంటది గదా! ఈ ఎనకాల డ్రమ్ము పార్ట్ ఈ ముందుకు మనం తీసేస్తే ఇదిగోండి ఇక్కడ సగం సగం ఉంది గదా! ఎనకాల డ్రమ్ కింద మోటార్ ఉంటదనమాట. ఈ ముందు డ్రమ్ అయితే ఇప్పుడు మనం ఇవన్నీ నట్లు దాని చుట్టూ ఉండే ఎన్నైతే ఒక 10, 15 నట్లుంటాయి. ఇదిగోండి ఇప్పిన తర్వాత నాకు పాడైనటువంటి ఇది లోపట డ్రమ్ అన్నమాట. ఓకే. దీన్ని చేంజ్ చేశాడు ఇప్పుడు లోపట. ఓకే. సో, యాక్చువల్‌గానైతే ఈ వీడియోని నేను రివర్స్ చేసి చూపెడుతున్నాను. ఫస్ట్ ఇప్పేటప్పుడు నేను సరిగ్గా చూపెట్టలేదు. అంటే తీయలేదు వీడియో. మళ్ళీ ఫిట్ చేసేటప్పుడు తీస్తున్నాను. ఓకే. కానీ దాన్ని నేను రివర్స్ చేసి చూపెడుతున్నా వీడియోని అంతే. ఓకే. కాకపోతే ఎక్కియడం, ఇప్పడం మాత్రం సేమ్ టు సేమ్. ఇదిగోండి నేను ఇప్పినట్టే రివర్స్ చేసి చూపెడుతున్నా. చూసారా? ఇదే విధంగా అన్నమాట. ఓకే. సో, ఈ విధంగా దీని చుట్టూ ఉన్నటువంటి నట్లను మొత్తం కంప్లీట్‌గానైతే తీసేసుకోవాలి. సో, ఇక్కడనే చాలా టైం అనేది వేస్ట్ అవుతది. ఎంత మడ్డి ఉన్నదంటే ఫ్రెండ్స్, నేను ఈ డ్రమ్‌లో మనము సరిగా ఇది 2 మంత్స్‌కి ఒకసారన్నా ఖచ్చితంగా మనం డ్రమ్ అనేది క్లీన్ చేసుకోనట. దానికి సంబంధించిన చిన్న టాబ్లెట్ లాంటిది, లేకపోతే లిక్విడ్ లాంటిది ఏదో దొరుకుతదట. పోయేటప్పుడు ఇచ్చిపోయాడు మాకు. సో, అది కూడా నేను వీడియో చివరిలో చూపెడుతున్నా ఆ ప్యాకెట్స్. సో, ఇది ప్రతి 2 నెలలకు ఒకసారి మనం డ్రమ్ క్లీనింగ్ చేసుకోకపోతే ఏందంటే డ్రమ్ చుట్టూ కూడా మనకు ఏంటి ఇట్లా పట్టిపోయి మడ్డి లెక్క ఇట్లా పట్టిపోయి డ్రమ్ అయితే తిరగకుండా ఆగిపోయి అసలు మన మురికి కూడా సరిగ్గా పోదంట. ఓకే. మనకు వాషింగ్ మెషిన్ ఇన్‌స్టాల్ చేసేటప్పుడు తను టెక్నీషియన్ అసలు సరిగ్గా చెప్పలేదు. సో, చెప్పకపోవడం వలన మాకు గూడా తెలియకపోవడం వలన 2, 3 సంవత్సరాలకి మంచి కొత్త వాషింగ్ మెషిన్ అయితే ఫ్రంట్ లోడు 7 కేజీస్‌ది ప్రాబ్లమ్ అయితే వచ్చింది. సో, ఇదిగోండి మొత్తం నట్లంతా ఇప్పేసినాక ఈ విధంగా బయటికి లాగేస్తున్నాడు. దీనికి సంబంధించిన వాటర్ పైప్స్ కనెక్షన్స్ మొత్తం తీసేసినాక మెల్లిగా ఈ విధంగా తీసేస్తున్నాడనమాట. కింద ఇంకేమన్నా స్క్రూలుంటే తీసేస్తున్నాడు. ఇదిగోండి ఈ విధంగా అనమాట. ఇది ఫ్రంట్ ఒక 2 పార్ట్స్ ఉంటది గదా! పైన ప్లాస్టిక్‌ది. ఈ ప్లాస్టిక్ తీస్తే డ్రమ్ తీయడానికి అవకాశం ఉంటదనమాట. ఫస్ట్ ప్లాస్టిక్ తీస్తున్నాము. సో, మొత్తం మీద ఈ ప్లాస్టిక్ ముందుటి భాగం, వెనక భాగంతోనే వెనక భాగం అయితే మొత్తం కింది సైడ్, వెనక భాగం కింది సైడ్ మోటార్ దాని మీద మన ఇది ఆధారపడి ఉంటది. ఓకే. సో, ఈ ఫ్రంట్ ఉంది చూసారా ప్లాస్టిక్, అది మామూలు ప్లాస్టిక్ కాదండి. చాలా
గట్టి ప్లాస్టిక్ అనమాట. అది మనకు గూడా అది మధ్యలో మధ్యలో వాటర్ లీక్ అయితది చూసారా? వాటర్ లీక్ అయితంటే ఇదే ప్రాబ్లమ్ అన్నట్టు. సో, ఇది 2000 నుంచి 3000 మధ్యలో ఉంటదంట. ఓకే. సో, ఇది గనక కొంచెం లీకేజ్ అనేటైతే ప్రాబ్లమ్ ఇది. కాకపోతే నాకైతే ప్రాబ్లమ్ ఫస్ట్ డ్రమ్ తిరుగుతలేదు కాబట్టి డ్రమ్ అనేది ప్రాబ్లమ్. ఓకే. సో, డ్రమ్ ముందు భాగం కంప్లీట్‌గా తీసేసేయాలంటే ఎనకకొచ్చేసేయాలి. వెనక భాగానికొచ్చేసి దీనికొక పట్టా ఉంటది చూసారా? ఈ పట్టాని తీసేసి దానికొక స్క్రూ ఉంది మధ్యలో చూడండి. పట్టా తీసేసినాక స్క్రూ ఉంది. ఓకే. సో, ఇదంతా భాగం గూడా ఎనక ప్లాస్టిక్ భాగంతోనే ఇదంతా గూడా లింకప్ అయి ఉంటది. ఇదిగోండి. ముందు అది రావాలి అంటే ఖచ్చితంగా పెద్ద పాన పట్టి పెద్ద టూల్‌ని యూజ్ చేసైతే ఖచ్చితంగా ఈ నట్టుని తీసేస్తే మనకు ముందుకు డ్రమ్ అయితే రావడం అయితే జరుగుతది. ఓకేనా? సో, చూడండి తీస్తున్నాడు. సో, ఇట్లాంటి ఇన్ఫర్మేషన్ వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే మీరు చూసిన ఈ వీడియో కింద సబ్స్క్రైబ్ బటన్ ఉంటుంది ఫ్రెండ్స్. సబ్స్క్రైబ్ చేసుకొని రెగ్యులర్‌గా మనల్ని ఫాలో అవ్వండి. ఓకే. సో, అది అక్కడనే పెట్టేస్తున్నాడు. సో, చూడండి. సో, ఇది తీసేసినాక ముందుకొచ్చేసి మళ్ళా కొంచెం ఇట్లా లూజ్ చేసినాక ఈ డ్రమ్ అయితే మొత్తం కంప్లీట్‌గా బయటకొస్తది. ఓకేనా? సో, ఇది ఆల్రెడీ నేను మళ్ళీ చెప్పాను. రివర్స్‌లో నేను వీడియో చూపెడుతున్నాను. చూడండి. ఎక్కించిన తర్వాత అసలు కరెక్ట్ ఉందా లేదా అనేది మీకు చూపించడం అయితే జరుగుతుంది. ఓకే. పాతది ఆల్రెడీ పక్కకు పెట్టేసాడు. సో, పక్కకు పెట్టేసి మళ్ళా కంప్లీట్‌గానైతే మళ్ళా ఫిట్ చేస్తున్నాననమాట కొన్ని. చూడండి. సో, ఇదంతా చూడండి ఎంత సింపుల్‌గా ఉంది. అసలు ఫ్రంట్ లోడ్ అనేది అక్కడ 2 స్ప్రింగులు లోపట మధ్యలో లెఫ్ట్‌కు అండ్ రైట్‌కి స్ప్రింగులున్నాయి. ఓకే. ఆ స్ప్రింగుల ద్వారా మాత్రమే ఇది మొత్తం బేస్ అయ్యి ఆధారపడి ఉండేది. సో, ఇది ఒకసారి డ్రమ్ము మొత్తం తీసేసినాక ఇదిగోండి ఈ హీటర్ సెక్షన్ కింద మొత్తం మడ్డి పట్టిందనమాట. హీటర్ సెక్షన్ లోపట ఎంత గలీజున్నదో చూడండి. చాలా క్లీన్‌గా అయితే చేసుకున్నాను. సో, ఈ డ్రమ్ము ఫ్రంట్ పార్ట్ కూడా మొత్తం మంచిగా కడుక్కొని మళ్ళీ నేను ఎక్కించడం అయితే జరిగింది. ఇది హీటర్ సెక్షన్ చూడండి. ఆ హీటర్ సెక్షన్‌లో ఎంతగానో ఉంది మడ్డి చూడండి. మామూలుగా లేదు. ఓకేనా? సో, అందుకే మనం ప్రతి 2 నెలలకు ఒకసారి అయితే ఖచ్చితంగా డ్రమ్ అయితే క్లీన్ చేసుకోవాలని ఇప్పుడు ఇతనైతే చెప్తున్నాడు. ఓకేనా? సో, ఈ మెకానిక్ చెప్పిన దాని ప్రకారం మనకొకటి తెచ్చిపోవడం అయితే జరిగింది. ఇదిగోండి ఇది నేను ఇది మాకు ప్రాబ్లమ్ అయినటువంటి డ్రమ్ అనమాట. దీని ప్లేస్‌లోనే ఇప్పుడు ఆల్రెడీ కొత్త డ్రమ్ ఎక్కిచ్చి పెట్టాడు. సో, నేను ఇదిగోండి ఈ వీడియోలో నేనైతే చెప్తున్నాడు. ఈ ప్యాకెట్ ఉంది కదా చూసారా? ఈ సామ్‌సంగ్ ప్యాకెట్ ఇందులో 4 ప్యాకెట్స్ వచ్చాయి. ₹800 తీసుకున్నాడు. అంటే ఒక్కొక్కటి ₹200 పడుతున్నది. ఓకే. డ్రమ్ క్లీనింగ్ అనే ఆప్షన్ ఒకటుంది ఫ్రెండ్స్. ఆ ఆప్షన్ ఆన్ చేసిన తర్వాత ఇది అందులో పోసేసి లేదు లోపట మధ్యలో డ్రమ్‌లో ఎంప్టీ అందులో పోస్తారు కదా! సో, మీకు అది పోసుకొని స్టార్ట్ చేస్తే గనక కొంచెం వాటర్ హీట్ అయితాయట. చాలా హీట్ అయ్యి మొత్తం డ్రమ్ అంతా క్లీన్ అయితాయట. అండ్ ఫ్రెండ్స్ ఇక్కడ చూడండి వాషింగ్ మిషన్ బ్యాక్ సైడ్ ఒకటి మనకు ఫిల్టరేషన్ అని ఇదొక గడ్డనైతే పెట్టాడనమాట జరిగిందనమాట. ఎందుకంటే మనకి బోర్ వేసినప్పుడు ఆ బోర్ వాటర్ మనకి అందులో ఫ్లోరిన్ ఉంటది కదా! ఫ్లోరిన్‌తోని కూడా అదంతా లోపట మనకు డ్రమ్‌కి పట్టేసుకొని తిరగడం అనేది ఆపేస్తుంటారనమాట. ఆపేస్తది మిషను. సో, అట్లా కూడా ప్రాబ్లమ్ అయ్యే అవకాశం ఉంది కాబట్టి నాకు ₹1800 పెట్టేసుకొని ఈ బ్యాక్ సైడ్ ఫిల్టరేషన్ అనేది ఫిట్ చేసి పోయాడు. సో, ఇది బావుంటది. కొంచెం మీకు ఇంత జంగు పట్టకుండా మళ్ళీ అలా ఎక్కువ లైఫ్ వచ్చే అవకాశం ఉంటది అని ఇదైతే ఈ ఫిల్టరేషన్ అయితే మనకి ఇచ్చిపోయాడు. ₹1800 ఈ సామ్‌సంగ్ కంపెనీదంట. సో, ఓకే. ఇది చూద్దాము ఇది ఎట్లా పనిచేస్తదో నెక్స్ట్ వీడియోతోనైతే మీ ముందుకొస్తాను. ఈ ఫిల్టరేషన్ అయితే మీకు కావాల్సుంటే మడ్డి పట్టకుండా బోరేసుకున్నప్పుడు ఆ మడ్డి పట్టకుండా కావాల్సిన వాళ్ళు పెట్టుకోవచ్చు. లేదంటే 2 మంత్స్‌కొకసారి నేను ఫిల్టరేషన్ చేసుకుంటా. లేకపోతే 40 డేస్‌కోసారి నేను డ్రమ్ క్లీన్ చేసుకుంటానంటే చేసుకోవచ్చు. ఓకేనా?